ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค ขอระลึกรำพึงกราบไหว้สา เถิงอริยสังฆเจ้าสี่กู้แปดจ๋ำพวก นอบน้อมแด่ครูบาอาจ๋ารย์ทุกๆ ต๋นทุกองค์ เจริญสุขสวัสดีสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธเวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า เป๋นระยะเวลาอยู่ 1 ชั่วโมงตวยกั๋น ดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องกราบขอบพระคุณยังเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหินด้วยความเคารพ ขออนุโมทนาขอบคุณกับท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ และท่านสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ก็ต้องขออนุโมทนากับคุณโยมรัตดา อินตางาม ตี้ได้เอื้อเฟื้อช่วงเวลาดังกล่าวมา ณ โอกาสนี้ตวย และตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำการลิงก์สัญญาณออกอากาศอยู่ ณ เวลานี้ อนุโมทนาขอบคุณกับตางผู้อำนวยการ และตางเจ้าหน้าตี้ ตี้ได้เอื้อเฟื้อช่วงเวลาอันสำคัญธรรมะสู่ญาติโยมในวันนี้ และช่องทางแห่งการติดตามรับฟังธรรมได้ตางเฟซบุ๊ก หรือตลอดจ๋นเถิงตางยูทูบ หรือส่วนนึ่งส่วนใดตี้ศรัทธาสาธุชนจ้วยกั๋นแชร์ออกไป ทั้งนี้ธรรมะของพระผู้มีพระภาคเจ้า ก็จะเป๋นยาขนานเอก อันฮักษาดับซึ่งความตุ๊กข์ความโศกทุกสิ่งทุกอย่างไปได้ โดยสาธุชนญาติโยมสามารถร่วมกั๋นโทรเข้ามาในรายการ หลังจากตี้เฮาได้ติดตามรับฟังรายการธรรมะช่วงท้ายๆ ได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 แดนฟ้ารุ่งเรืองเมืองศรีวิไล หริภุญชัย ระบือชื่อไกลทั่วแคว้นนานมา สมเป็นนคร สาธุชนญาติโยมทุกๆ ท่าน วันนี้ก็ได้มาปะกั๋นเหมือนเจ้นเกย เหมือนทุกๆ วันพุธตี้เฮาได้ปะกั๋น ก็ได้นำเอาหลักธรรมกำสอนของพระผู้มีพระภาค ได้มาหื้อสดับรับฟังร่วมๆ กั๋น ทั้งนี้ก็เพื่อเป็นประโยชน์แก่ทุกๆ ท่าน ญาติโยมทุกท่าน พระผู้มีพระภาคทรงตรัสสอนหื้อกับหมู่เฮาได้ฮู้ว่า ภัยใหญ่ในวัฏสงสารนั้นมีอยู่ ภัยใหญ่ในวัฏสงสาร เป๋นภัยตี้นำปาหื้อเฮาเกิดความมืดบอดตางสติปัญญา เซาะหาแสงสว่างบ่ปะ เมื่อเฮาบ่ปะ เฮาก็จะต้องเวียนว่ายต๋ายเกิด สวามหาเซาะหา ไขว่คว้าหา ฝั่งอันเถิงความป๊นตุ๊กข์ แต่ดูเหมือนว่าคนเฮาก็จะยิ่งเซาะหาก็จะยิ่งไก๋กั๋นออกไป เพราะก๋านตี้เฮาเซาะหานั้น เฮาเซาะหาบ่ถูกจุด อาศัยพระมหากรุณาธิคุณ อันหาตี้เปรียบบ่ได้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ท่านนั้นเป๋นผู้ตรัสรู้เองได้โดยชอบ เป๋นบุคคลผู้เป๋นสัพพัญญู ได้แสดงธรรมอันเป๋นเหตุหื้อป๊นจากความตุ๊กข์ตังหลาย ก็เป๋นตี้มาของก๋านเดินเจริญรอยต๋ามตางของพระผู้มีพระภาคคือพระพุทธเจ้า พระพุทธองค์นั้นก็ได้ตรัสเถิงเรื่องของความตุ๊กข์ไว้นัก บ่ว่าจะเป๋นความตุ๊กข์อันมีได้แก่ความแก่เป๋นตุ๊กข์ คนเฮาก็จะต้องแก่ไปเป๋นธรรมดา ทุกๆ คนเกิดมาตั้งแต่แรกเกิดก็ต้องแก่เข้าไปสู่ความเป๋นหนุ่มสาว จากเด็กทารกก็ไปเป๋นละอ่อน และเป๋นหนุ่มสาว จากนั้นก็ไปเป๋นผู้ใหญ่ เป๋นผู้ใหญ่แล้วก็เป๋นคนชรา ในที่สุดก็จะต้องสิ้นชีวิตไป อันนี้คือความแก่เป๋นตุ๊กข์ ความต๋ายก็เป๋นตุ๊กข์เหมือนกั๋น ความต๋ายก็เป๋นตุ๊กข์เนื่องจากว่าต้องพลัดพรากไป เศร้าโศกเสียใจ๋กั๋น ความโศก ความพิไรรำพัน ความตุ๊กข์กาย ความตุ๊กข์ใจ๋ ความคับข้องหมองใจ๋เป๋นตุ๊กข์ ความตี้เฮาต้องปะกับ ประสบกับบุคคลอันบ่เป๋นตี้ฮักก็เป๋นตุ๊กข์ ความพลัดพรากจากสิ่งหรือบุคคลอันเป๋นตี้ฮักก็เป๋นตุ๊กข์ ปรารถนาสิ่งนั้น ปรารถนาสิ่งนี้ บ่สมหวังดังปรารถนาก็เป๋นตุ๊กข์ อันนี้คือความตุ๊กข์ตี้พระพุทธองค์ทรงตรัสสอน และว่าโดยย่อ ความตุ๊กข์เหล่านั้นประมวลลงตี้ขันธ์ห้า ความยึดมั่นถือมั่นในขันธ์ห้านั้นเป๋นตุ๊กข์ สาธุชนญาติโยมทุกท่าน อธิบายขยายความหื้อได้ฟัง ทุกวันนี้เฮาเกิดเนี่ย ความเกิดมันเป๋นตุ๊กข์ รวมตึงหมดถ้าบ่มีก๋านเกิดแล้ว ความแก่ ความเจ็บ ความต๋าย ความเศร้าโศกพิไรรำพัน ความพลัดพรากจากของฮักเปิงใจ๋ ความบ่สมดังใจ๋ มันก็บ่เกิดขึ้น แต่เพราะก๋านเกิดตั๋วนี้แหละ เป๋นเหตุเป๋นตี้มาของความตุ๊กข์ตึงหมดตึงมวล แล้วก็เมื่อเฮาเกิดขึ้นมาแล้ว เฮาก็ยึดมั่นถือมั่นในความเป๋นตั๋วเป๋นต๋นนะ กึ๊ดว่าตั๋วต๋นของเฮามีแต๊ กึ๊ดว่าร่างกายมี กึ๊ดว่าจิตใจ๋เฮามี และมีในตี้นี้ก็คือยึดมั่นถือมั่น ว่า เออ นี่เป๋นของเฮานะ ใผจะมาด่ามาว่าเฮาบ่ได้ เฮามีเกียรติมีศักดิ์ศรี ใผด่ามาเฮาก็ด่าตอบ ใผทำร้ายมาเฮาก็ทำร้ายตอบ โต้ตอบไป ก็เลยก๋ายเป๋นเวรเป๋นกรรมกั๋น แล้วก็เป๋นเหตุแห่งความตุ๊กข์ ความขุ่นข้องหมองใจ๋ ความพิไรรำพัน คนตี้ฮักจากไปก็เป๋นตุ๊กข์กั๋นนัก มนุษย์คนเฮาก็จะเป๋นอย่างเอี้ย ตุ๊กข์ร้อยแปดปันเก้า ก็เป๋นเหตุเป๋นตี้มาของความบ่สบายกายบ่สบายใจ๋เกิดขึ้น ทีนี้ถ้าเฮาจะฮับฮู้ได้อย่างใดว่าไอ้ความเกิดเนี่ยมันเป๋นตุ๊กข์อย่างใดนะ พุทธองค์ก็ทรงตรัสสอนหื้อหมู่เฮาท่านตังหลายเนี่ย ได้ฮู้ พิจารณาหันธรรม ซึ่งพระองค์ก็ได้บอกว่า ดูก่อนภิกษุตังหลาย ก๋านเกิด ก๋านก๋ำเนิดย่างก้าวลงสู่ครรภ์ ก็คือมาเกิดอยู่ตี้ต๊องของแม่เนี่ยนะ ก๋านบังเกิด ก๋านเกิดโดยยิ่ง ภาวะแห่งความปรากฏของขันธ์ตังหลาย ก๋านตี้สัตว์โลกในอายตนะตังหลาย ในจ๋ำพวกสัตว์ตังหลายเหล่านั้นเนี่ย เรียกว่าก๋านเกิด ก็คือมาอยู่ในต๊องแม่นั่นน่ะ แล้วก็เป๋นก้อนเนื้อน้อยๆ เป๋นปัญจสาขาห้ากิ่ง ห้าปุ่ม ได้แก่หัว มือตึงสอง แล้วก็ตี๋นตึงสอง เจริญเติบโต โดยสายหก ตี้แม่กิ๋นข้าวกิ๋นน้ำ เลี้ยงดูปูเสื่อ เมื่อตั้งแต่อยู่ในต๊อง คอยประคับประคองอยู่ตลอด แม่ก็เป๋นตุ๊กข์ ป้อก็เป๋นตุ๊กข์ คนดูแลก็เป๋นตุ๊กข์ แล้วก็ลูกตี้อยู่ในหั้นก็เป๋นตุ๊กข์ เนื่องจากว่าเยียะหยังบ่ได้ กันว่าแม่นั้นกิ๋นเผ็ด ลูกก็ได้ฮับผลตวย กิ๋นฮ้อนก็ได้ฮับผลตวย แม่นอนบ่ถูกท่า ลูกก็เป๋นตุ๊กข์ อันนั้นความบังเกิดขึ้นเป๋นตุ๊กข์ตึงตั๋วเก่าและผู้อื่นตวย ต้องประคบประหงม ในวันตี้เกิด คนเฮาก็ฮู้สึกว่าดีใจ๋ฉลองกั๋นยิ่งใหญ่ เกิดมาแล้วเนี่ย โอ้ ได้ลูกน้อยนะ ดีอกดีใจ๋ แต่เฮาได้ถามละอ่อนพ่องก่อว่า ต๋อนตี้เกิดนั้นเขาใค่หัวแลดๆ ออกมา กาว่าเขาไห้ แน่นอนเฮาอาจจะผ่อแล้วว่า เออ ไอ้ก๋านไห้เนี่ยมันเป๋นธรรมชาติของละอ่อน เพราะว่าในต๊องแม่นั้นมันมีอุณหภูมิตี้พอดี แต่พอออกมามันปะอากาศหนาวพ่อง ฮ้อนพ่อง ฝนพ่อง มันก็เจ็บแสบผิวหนัง ก็เป๋นก๋านไห้ ก็เป๋นเรื่องปกติลอ ละอ่อนบ่ไห้นั่นก็ผิดปกติว่าอย่างนั้น อันนั้นตางด้านวิทยาศาสตร์ของจาวโลกอะถูกต้อง แต่ความหมายตางธรรมของพระสัมมาสัมพุทธเจ้า ก๋านเกิดเมื่อมนุษย์ไห้มาแล้วน่ะ เป๋นเครื่องบ่งบอกว่าเนี่ยจะต้องได้ปะกับน้ำต๋าตลอดชีวิตของเขา มีตึงความสุข มีตึงความตุ๊กข์ มีตึงความสมหวังและพลัดพราก มีสิ่งตี้ผิดหวังและเหนื่อยหน่าย ความยึดมั่นถือมั่น มือตึงสองตี้กำแน่น เป๋นเครื่องบ่งบอกเถิงความตุ๊กข์ตี้จะต้องได้ฮับ แต่คนรอบก๋าย บ่ว่าป้อแม่หรือญาติปี้น้องก็ดีใจ๋ โอ้ ได้ลูกมาละ เกิดแล้ว ดีใจ๋ขนาด แต่ความเกิดนั่นแหละเป๋นจุดเริ่มต้นของความตุ๊กข์ตึงมวล ทีนี้เมื่อเฮาอยู่ไปอยู่ไปเนี่ย จ๋นอายุนักขึ้น ก็มีความแก่ ความชรา มาเป๋นเครื่องปรากฏ ความแก่ความชราเนี่ย พุทธองค์บอกว่า ได้แก่ความคร่ำคร่า ความมีฟันหลุดหรือว่าเขี้ยวหลุด มีผมอันหงอก มีผิวหนังอันเหี่ยวอันย่น และความสิ้นไปแห่งอายุ ความแก่รอบแห่งอินทรีย์ตังหลาย ในสัตว์นั้นๆ และความเป๋นสัตว์เหล่านั้นเนี่ย เฮาฮ้องว่าความแก่ คือมนุษย์คนเฮาเนี่ยก็ต้องไปสู่ความแก่ชรา มันเป๋นเรื่องปกติ ถ้าเฮาบ่ได้สิ้นชีวิตอนิจกรรมเหียก่อน บ่ได้ต๋ายด้วยรถอุบัติเหตุ บ่ได้ต๋ายด้วยโรคภัยไข้เจ็บ บ่ได้ต๋ายด้วยเปิ้นเข็ญฆ่าราวี บ่ได้ต๋ายด้วยเหตุอื่นเหตุใด อัตวินิบาตกรรมฆ่าตั๋วต๋ายแล้ว แล้วก็เมื่อเฮาได้มีอายุนักขึ้นนักขึ้น เฮาก็เข้าสู่วัยชรา วัยชราเนี่ยมันบ่งบอกเฮานะ ว่า เอ๊ะ เขี้ยวเนี่ย บางคนบางท่านเนี่ย บ่ต้องไปเยียะหยังมันนะญาติโยม เมินเข้า เมินเข้าเนี่ย บางคนแปรงฟันอยู่เนี่ยเขี้ยวหล่อนเลยนะ เขี้ยวหล่อนมาโดยตี้ตั๋วเก่าก็บ่เจ็บบ่ปวด ก็นั่งใค่หัวคึกๆ เนี่ย เอ๊ะ มันหลุดมันหล่อนมาได้อย่างใด บางคนก็มีอาก๋านเจ็บน้อยๆ หลุดไปเหียเล่มนึ่ง แล้วก็ไปหื้อเปิ้นทำฟันปลอม ทำเขี้ยวฟัก แป๋งเขี้ยวฟักมาใส่ เฮ้อ เขี้ยวเล่มนี้มันหลุดไป ฮากมันหลุดไปเหียแล้ว แหมเล่มมันอยู่ใก้หั้น มันก็คอนแล้วก็หลุดออกมาตวยกั๋น เอาเข้าเข้าก็หลุดหมดนะ บางคนก็รำคาญ เหลือสองสามเล่ม บ่ได้ใส่เขี้ยวฟักสักเตื้อ ก็ไปหื้อหมอถอนออก เอาเขี้ยวฟักมาใส่ ก๋านเคี้ยวเขี้ยวฟักนะ เนื่องด้วยอาหารใหม่ๆ ก็บ่จ้าง หรือว่าบ่เกย สุดแสนตี้บ่ลำ ก็ต้องปรับ อันนี้ก็เป๋นตุ๊กข์แหม ความมีผมหงอก อยู่ไปผมมันก็หงอกขึ้นมา มาแยงผ่อแว่นผ่อกระจก อายุ 40 ป๋ายก็จะเริ่มกั๋นละ บางคนก็เจ๊า บางคนก็หล้าหน้อย แต่จะต้องหันผมหงอกกั๋นแน่นอน โอ้ อันนี้ผมเฮาหงอกแล้วกั๋นแหละนะ ใจ๊หื้อลูกน้อย ใจ๊หื้อหลานนะ มาหลกหงอก พยายามหาน้ำยา เพื่อตี้จะย้อมผมหื้อมันดำ แต่งหื้อดูดี บ่หื้อคนอื่นเปิ้นบอกว่าเฮานี่แก่ละ ผิวหนังก็เริ่มเหี่ยว มันบ่ใจ้แค่เหี่ยว มันตกกะตกป๋าน ตั๋วญาติโยมตังหลาย อาตมาก็เกยถามเปิ้นว่า เอ๊ะ แล้วสังเกตหันได้อย่างใด เปิ้นบอกว่า ครั้งแรกนี่ก็ผ่อก็หันว่ามันเหมือนอะหยังติดสักอย่างนึ่ง ก็ลองขัดนะ อาบน้ำก็นึกว่าขี้ไคลขัด หรือว่ามันเป๋นขี้ขากขึ้นไงนะ ขัดเข้า ขัดเข้าก็ดูสีแสบไว้ ก็มันก็บ่หาย เอามากึ๊ดพิจารณา เออ มันเป๋นบ่าโหกขึ้นเต็มตั๋วแล้วนะ อายุเฮาก็ไปต๋ามนี้แล้ว มันเริ่มขึ้น เริ่มเป๋นตี้ เป๋นตี้ ปานดำปานแดงเกิดขึ้นละ นะ อันนี้ก็เป๋นเหตุเป๋นปัจจัยของความแก่ตี้ปรากฏ ผิวหนังมังสังก็เหี่ยวก็ย่นลง คนเฒ่ากับหมู่งัว หมู่ควาย หมู่ไก่บ่เหมือนกั๋นเนาะ สัตว์สิงสารสัตว์ อันตี้เปิ้นบอกว่าตาแก่หนังเหนียวเนี่ย เหมือนหนังจีนกำลังภายในนั่น มันคนละเรื่องนะญาติโยม เวลาเฮาผ่องัวผ่อควายเนี่ย ยิ่งแก่หนังก็ยิ่งเหนียว ไก่น่ะยิ่งแก่ก็ยิ่งกิ๋นบ่ลำ นะ งัวควาย เปิ้นก็เอาหนังมันไปแป๋งก๋องได้ แต่มนุษย์คนเฮาเนี่ย ยิ่งแก่หนังก็ยิ่งบาง ใผไปเข้าใจ๋ว่าคนแก่ตาแก่หนังเหนียวแล้วเอาไม้ไปทิ่มไปแทงไป อันนี้เปิ้นนะ ก็จะเป๋นแผลง่าย บ่ากองไปฮัดนะ แขนไปฮัดโดนสิ่งใด ก็จะจ๊ำง่ายตวย อันนี้ก็คือความแก่ตี้เป๋นตุ๊กข์ อายุก็หมดไป หมดไป บ่ฮู้จะต๋ายวันใด อันนี้คือความแก่ตี้เป๋นตุ๊กข์ ความเจ็บเป๋นตุ๊กข์ ญาติโยมตังหลาย แล้วก็ความต๋ายนะ ความต๋ายก็เป๋นตุ๊กข์ ก๋านต๋ายก็คือก๋านตี้ร่างก๋ายเฮา จิตใจ๋เฮานะ ดับลงนะ ก๋านตี้เฮาบ่หายใจ๋ ก๋านตี้เฮานอนอยู่กับปื๊น ร่างก๋ายทอดลง อินทรีย์ตังหลายเนี่ย ก็ทิ้งไว้ ร่างก๋ายบ่มีก๋านขยับ ลมหายใจ๋ก็ดับไป เฮาก็จะหันว่า เออ เนี่ยเป๋นตุ๊กข์ เพราะว่ามันสิ้นสุดของร่างก๋ายตั๋วนี้ ตี้เฮาใจ๊มาโดยตลอด อุปมาเปรียบเทียบไปก็เหมือนบ้าน บ้านตี้เฮาอยู่มาเมินแล้วมันก็ผุก็พัง ซ่อมแซมอย่างใด ประคับประคองอย่างใด มันก็ต้องมีวันตี้ปูนก็ดี หลังคาก็ดี แม้แต่ว่าเครื่องอำนวยความสะดวกอย่างอื่น มันก็ผุก็พังไป ฉะนั้นเลยว่าร่างก๋ายนั้นจะบ่เหมือนอย่างอั้น มันก็อย่างเดียวกั๋น มีโรครุมเร้า ในตี้สุดแล้วความต๋ายก็มาเยือนเฮา สิ้นสุดตี้นี่ ก็นำมาซึ่งความเศร้าความโศก แม้แต่คนต๋ายก่อนต๋ายก็บ่อยากจะจากลูกจากหลาน บ่อยากจะจากสมบัติพัสถานทรัพย์สินศฤงคาร แต่ตั๋วเก่าก็ต้องต๋าย ความต๋ายเป๋นตี้สุดแห่งความปอใจ๋บ่ปอใจ๋ เปิงใจ๋บ่เปิงใจ๋ ยินดียินฮ้ายต่างๆ ความต๋ายมันเป๋นมิตรตี้ดีสำหรับคนตี้มีโรคภัยไข้เจ็บนัก มีความบ่สมหวัง ผิดหวัง ก็เป๋นมิตรตี้ดี คือแค่ต๋ายหื้อมันป๊นๆ ไปเหีย ว่าอย่างนั้น คือป๊นอัตภาพตรงนั้น ความเป๋นมนุษย์ตี้เกิดมา แต่ว่ามันเป๋นศัตรูตั๋วฉกาจฉกรรจ์สำหรับคนตี้ร่ำรวย มีความสุขสมปรารถนา ลูกหลานฮักดูแลดี อันนี้ก็บ่ว่าอย่างใดเฮาก็ต้องปะกับความต๋ายอยู่ดี แม้ความโศกนะ ความเศร้าโศกเสียใจ๋ ภาวะความเสียใจ๋ภายในจิตใจ๋ของเฮาเนี่ย เพราะเฮาปะกับสิ่งตี้มันบ่สมเปิงใจ๋นะ พลัดพรากไป ก็เกิดความโศก ความพิไรรำพัน คร่ำครวญไห้หานะ เฮาไห้กั๋นตั้งแต่เฮาเป๋นละอ่อน ป้อแม่ปัดหน้าปัดต๋าเฮาก็ไห้ คนตี้เลี้ยงดูปู๋เสื่อเฮาปัดไปก็ไห้ ด้วยความอาลัยอาวรณ์ พอใหญ่ขึ้นมาแล้ว เป๋นหนุ่มก๋ำล่ำก๊อม พลัดพรากจากแฟนของตั๋วเก่า แฟนไปมีใหม่ก็ตี๋อกชกลม ทั้งๆ ตี้มีแหมหลายคน แต่เขาก็ยังมาเถียงอยู่ว่า ก็คนตี้เฮาฮักอะ มันมีคนนั้นคนเดียวอะ นี่นะ ต้องใจ๊ระยะเวลาเมินกว่าจะตัดอกตัดใจ๋จากกั๋นได้ และไปผูกความฮักหื้อกับคนอื่นต่อ อย่างเงี้ย พอจากนั้นแล้วก็เป๋นคนผู้หลักผู้ใหญ่ขึ้นมา ก็จะต้องเกิดความพิไรรำพัน บ่สมหวังดั่งใจ๋ ทำงานแล้วเจ้านายบ่หันหัว เจ้านายบ่หันความดีนะ ไอ้คนตี้มันประจบสอพลอมันก็ได้ดีไปนะ ก็เสียอกเสียใจ๋ตั๋วเก่า ทำงานทำดีแล้วบ่ได้ดีก็โต้ษนั้นโต้ษนี้ไปนะ เกิดความผิดหวัง ก็เกิดความพิไรรำพัน สามีบ่เข้าใจ๋ภรรยา ภรรยาบ่เข้าใจ๋สามี นอกใจ๋กั๋นไปมีอื่น ก็เกิดความพิไรรำพัน เกิดความตุ๊กอกตุ๊กใจ๋ เฒ่าชะแลแก่ชรา บ่มีใผดูแลผ่อกอย ว้าเหว่ตาเตเหีย เยียะหยังก็บ่ได้ ลำบาก ก็เป๋นความพิไรรำพัน ความโศกเกิดขึ้น อย่างนี้เป๋นต้น ความบ่สบายก๋าย เป๋นโรคภัยไข้เจ็บร้อยแปด นะ โรคมาเบียดเบียน เมื่อความตี้เฮามีโรคเนี่ย คนนั้นเป๋นโรคตี้ฮักษาบ่หาย แต่เฮาก็ยังมีความหวังว่ามันจะหาย คนบางคนเป๋นโรคบางอย่างตี้สังคมรังเกียจ ก็ฮู้สึกว่าท้อแท้หดหู่ มีความตุ๊กอกตุ๊กใจ๋ว่ามันหยังมาตกกับเฮา วิบากกรรมยังล้ำเหลือ บางคนก็มีโรคภัยไข้เจ็บ ตี้ต้องกิ๋นยาไปตลอดชีวิต ก็จะต้องทำใจ๋นะ ก็เป๋นความตุ๊กใจ๋ อันนี้ก็เพราะได้อัตภาพนะ แห่งความบ่สบายก๋ายเกิดขึ้น ความบ่สบายใจ๋ก็อย่างกล่าวแล้วเนี่ยนะ อะหยังตี้มันมาเบียดเบียนบีบคั้นจิตใจ๋ของเฮา หื้อเฮาเกิดความตุ๊กอกตุ๊กใจ๋ มันก็บ่ม่วนนะเนาะ และความคับข้องหมองใจ๋นะ ก๋านผูกใจ๋ ก๋านมัดไว้กับความ ก๋านจะแก้แค้น รอมึงผ่อกั๋นเต๊อะ ทีเอ็งข้าไม่ว่า ทีข้าเอ็งอย่าโวยนะ บ่มีก๋านหื้ออภัยซึ่งกั๋นและกั๋น ผูกใจ๋เจ็บ อาฆาตพยาบาทจองเวร ก็เป๋นเหตุเป๋นปัจจัย หื้อคอยแต่โอกาส รอโอกาส คนนั้นเผลอบ่ได้ ก็จะต้องเซาะหาเรื่องราวตี้จะต้องทำหื้อผู้อื่นนั้นได้ฮับความฉิบหายวายวอด ตั๋วเก่าก็เกิดความสะใจ๋ แต่พอตกต๋าตั๋วเก่าขึ้นมาแล้วก็เป๋นระวื่นระวือ มีความตุ๊กอกตุ๊กใจ๋ ความคับแค้นใจ๋ผูกมัดอยู่กับสิ่งเหล่านี้ พุทธเจ้าก็บอกว่า บ่ได้เป๋นเหตุหื้อเกิดความป๊นตุ๊กข์ จะต้องผูกมัดรัดรึงไว้ ตั้งจาตินี้ไปจ๋นเถิงภพหน้าจาติหน้า ก็เกิดความคับแค้นใจ๋ต้องก๋านตี้จะเอาคืนแก่บุคคลผู้นั้น เพราะกึ๊ดว่าคนคนนั้นเกยทำหื้อเฮานั้นเจ็บอกเจ็บใจ๋ ทำร้ายเฮา เกยเยียะหื้อเฮาเป๋นอย่างอั้น เกยเยียะหื้อเมียเฮาเป๋นอย่างอี้ เยียะหื้อผัวเฮาเป๋นอย่างอี้ หื้อลูกเฮาเป๋นอย่างนี้ หื้อบริวารญาติปี้น้องเฮาเป๋นอย่างนี้ เฮาบ่ชอบ นะ เกิดความคับแค้นใจ๋ ก็เป๋นตี้มาของก๋านอาฆาตพยาบาทจองเวร นี่ก็เป๋นตุ๊กข์แหมอย่างนึ่ง รวมความว่าความตุ๊กข์ตึงหมดเนี่ย ศรัทธาญาติโยมตังหลาย ความบ่สมหวัง ความผิดหวัง ความคับข้องใจ๋ ข้องใจ๋ ติดอยู่ ก็ล้วนแล้วแต่เป๋นตุ๊กข์ พุทธเจ้าว่ารวมความตึงหมดมาอยู่ตี้ขันธ์ห้า คือกายกับใจ๋เนี่ย นะ เฮายึดมั่นถือมั่นลอ นะ มนุษย์คนเฮาเกิดมา ยึดมั่นถือมั่น ยึดแต๊บ่ยึดแต๊ บางเตื้อเปิ้นด่าเฮาไอ้หน้าหมา อี่หน่อ สุมาเต๊อะ ว่าต๋ามภาษาจาวบ้าน เฮาก็ถามว่าเฮาดีใจ๋หรือว่าเฮาเสียใจ๋ เฮาตุ๊กข์หรือว่าเฮาสุข เฮาจอบหรือว่าบ่จอบ ด่าว่าเฮาหน้าหมาเนี่ย เป๋นกำหยาบคาย เป๋นกำตี้ใผก็บ่ชอบ เพราะว่าว่าเฮาเป๋นหมา นะ หน้าต๋าเหมือนหมา แต่ถ้าเฮามีสติเหียน้อยนึ่ง เฮาจะพิจารณาเหียก่อนว่าไอ้ตี้เขาว่ามาเนี่ย ว่าเฮาหน้าหมาเนี่ย เฮาหน้าเหมือนหมาแต๊ก่อ นะ ก็เฮาหน้าต๋าก็มันก็บ่เหมือนหมา แต่จาใดเฮาเถิงต้องไปเป๋นตุ๊กข์ ก็เพราะเฮากึ๊ดเถิงหมา แล้วก็ โอ้ หน้าเฮาเหมือนอั้นโลยน่ะ ก็เลยเกิดความโขด ถ้าเฮาบ่ฮับเอากำเหล่านั้นมาเหียแล้ว เฮาก็บ่เป๋นตุ๊กข์อะญาติโยม หรือเฮาบ่ฮู้ความหมายของกำกำนั้น เช่นว่ามันเป๋นภาษาอังกฤษ ภาษาเยอรมัน ภาษาต่างประเทศ ภาษาต่างดาวตี้เฮาบ่ฮู้ความหมายอะ เฮาบ่เข้าใจ๋ภาษานั้น เวลามันว่าหื้อเฮาแป๋งเป๋นตี๋นเป๋นมือ เฮาก็ไท้อดใค่หัวใส่มันบ่ได้ ว่าไอ้นี่มันเป๋นผีบ้าหยัง มันมาแป๋งเป๋นตี๋นเป๋นมือ มันว่าหยังก็บ่ฮู้ นี่นะ เฮาก็บ่เป๋นตุ๊กข์ แต่เพราะว่าเฮาฮู้ความหมาย และเฮาก็ยอมฮับโตยว่าเฮาหน้าเหมือนหมา เฮาก็เลยโขด แม่นก่อญาติโยม ก็ถ้าเฮาบ่ยอมฮับว่าเฮาเหมือนหมา แล้วเฮาจะไปโขดอะหยัง เปิ้นว่าหื้อเฮา เขาว่าหื้อเฮาน่ะ และก๋านตี้เฮาบ่โขด เฮาบ่ยึดมั่นถือมั่น นี่คือความบ่ยึดมั่นถือมั่นในขันธ์ห้า เอาแบบง่ายๆ เนี่ยญาติโยม อธิบายบ่ยาก เพราะว่าอธิบายเรื่องขันธ์ห้ามันเป๋นเรื่องตี้ยาวตี้นัก ทีนี้ถ้าเวลาเฮาบ่ฮับของเหล่านั้นมันจะปิ๊กเป๋นของใผ ก็เหมือนพระสัมมาสัมพุทธเจ้าพระองค์ท่านได้ทรงแสดงหื้อฟัง ตี้นางจิญจมาณวิกา นะ นางผู้โขดแค้นพระพุทธเจ้า เนื่องจากว่าพระพุทธองค์นั้นได้ทรงว่าหื้อนางว่าเป๋นสตรีผู้ตี้มีความงาม แต่ว่าพระพุทธองค์บ่สนใจ๋ แม้แต่ว่านางตัณหา นางราคะ นางอรติ งดงามกว่านางยิ่งนัก เฮาตถาคตนั้นก็ยังบ่มีความเปิงใจ๋ จาใดเลย นางผู้เป๋นนางจิญจมาณวิกาตี้คนตังหลายว่างาม ป้อแม่ใค่หื้อยกหื้อเฮาเนี่ย ละใค่ได้เฮาไปเป๋นลูกเขย เฮาบ่มีความต้องก๋านนางจิญจมาณวิกาคนนี้ แม้แต่ปลายเท้าของเฮาก็บ่ใค่หื้อโดน มันบ่มีอะหยังละญาติโยมตี้สตรีเพศผู้มีความงดงามอ่อนช้อย นะ จะโดนผู้อื่นเหยียดหยามดูถูก บ่เจ็บใจ๋เต้ากับก๋านโดนเหยียดหยามในเรื่องของความงดงาม อย่างตี้บุรุษนั้นบ่มีก๋านแยแสเลย พุทธเจ้าเปิ้นได้กล่าวกำแต๊ และเป๋นกำตี้เป๋นประโยชน์ ก็ได้กล่าวกำแต๊ออกมา กำแต๊กำจริงเนี่ย พุทธองค์ได้ตรัสแล้ว แต่ว่าป้อแม่ของเปิ้นเนี่ย ป้อแม่ของนางจิญจมาณวิกาฟังธรรมเสร็จก็เป๋นบรรลุเป๋นพระสกทาคามี พระอนาคามีกั๋น แต่นางจิญจมาณวิกานั้นโขดแค้นพระพุทธเจ้า ก็ต๋ามจองเวรนะ ก็เลยใจ๊หื้อคนนั้นไปยุยงส่งเสริมว่าหื้อพุทธเจ้า ด่าพุทธเจ้า ไปเมืองนั้นก็ด่า ไปเมืองนี้ก็ด่า บ้านนั้นก็ด่า บ้านนี้ก็ด่า จ๋นพระอานนท์พุทธอุปัฏฐากก็ได้กราบทูลว่า ข้าแด่พระองค์ผู้เจริญ ไปเหียเต๊อะ เฮาบ่ต้องอยู่ละ เฮาไปไก๋ ไปไหนละอานนท์ พุทธเจ้าถาม อ่ะ เฮาไปเมืองสาเกตก่ะ ไปสาเกตเดี๋ยวมันก็ตวยไปแหมนั่นละ อันบ่เป๋นหยัง เฮาไปเมืองสาวัตถีดีกว่า ก็ไปสาวัตถีมันก็ตวยไปแหม อันเฮาก็บ่เป๋นหยัง เฮาไปแหมเมืองนึ่ง ไปเมืองพาราณสีดีกว่า อันตี้หั้นก็ปลอดภัย เนี่ยมันก็ตวยไปว่าแหมนั่นละ ก็เลยวุ่นวายเลย อานนท์ดับความตุ๊กข์ ดับตี้ใจ๋ ดับไฟ ดับตี้เจื้อนะ อานนท์นะ จะอยู่ตี้ไหนเฮาก็ต้องอยู่ตี้หั้น ดับไฟหื้อได้นะ พระพุทธองค์ก็อยู่ แล้วคนตี้นางจิญจมาณวิกาเนี่ย ใจ๊ไปด่าเหียกู้วันกู้วัน ผ่านมาเป๋นระยะเวลาเหมือนเป๋นเดือนป๋าย 2 เดือนปู้นนะ ในตี้สุดแล้วก็จี้หน้าด่าพระพุทธเจ้าว่า ไอ้สมณะโคดม ไอ้คนง่าว คนบ่มีปัญญา เฮาด่าสูแล้วเนี่ย สูยังบ่โขดบ่เกียด พุทธองค์ก็ถามว่า ดูก่อนโยม ถ้าจะว่ามีใผสักคนนึ่งเนี่ย ไปแอ่วหาโยมเนี่ย แล้วโยมก็ต้อนฮับขับสู้โดยก๋านตี้เอาอาหารก๋านกิ๋นหื้อ เอาของใจ๊อย่างต่างๆ มาหื้อ บ่ว่าเป๋นผ้าเช็ดตั๋ว สบู่หรืออื่นใดมาต้อนรับ พอดีว่าคนตี้มาเยี่ยมมาใจนั่นน่ะ เป๋นแขกเหรื่อ เปิ้นบ่ได้อยู่ แล้วก็บ่ได้กิ๋น บ่ได้บริโภค บ่ได้ดื่มน้ำ บ่ได้กิ๋นอาหารเหล่านั้น แล้วก็จากไป ของเหล่านั้นจะเป๋นของใผ ป้อจายคนนั้นก็บอกว่า เอ้า มันก็ต้องเป๋นของข้าพเจ้าก่ะ เพราะว่าของเหล่านั้นเนี่ย ข้าพเจ้าเอามาหื้อ เมื่อเปิ้นบ่เอา เขาบ่เอา เขาไปตี้อื่นเหีย มันก็ต้องเป๋นของเจ้าของบ้านก่ะ พุทธองค์ก็บอกว่า นั่นน่ะ กำอู้ตี้ด่าเฮามาตึงหมดเดือนป๋าย 2 เดือน เฮาตถาคตบ่ฮับ ป้อจายคนนั้นก็เลยสะดุ้งตกใจ๋ว่า ได้ด่าตั๋วเก่าไปเป๋นเดือนป๋าย 2 เดือนปู้นน่ะ แล้วก็หันว่า ขออภัยนะ ก็หันว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเป๋นผู้บ่มีกิเลส นะ เป๋นบุคคลผู้ตี้เป๋นจอมปราชญ์ หันโต้ษแห่งความโขดความเกียดตังหลาย แล้วก็เลยสรรเสริญคุณของพระพุทธเจ้าได้สมมาอภัย เพราะเนื่องจากว่าตั๋วเก่านั้นได้ถูกจ้างมาแหมกำนึ่ง นะ แล้วก็ตั้งอกตั้งใจ๋ภายหลัง นะ อยู่ด้วยศีลกิ๋นด้วยธรรม ปฏิบัติซึ่งธรรมของพระสัมมาสัมพุทธเจ้า ก็ได้บรรลุความเป๋นพระโสดาบัน อย่างเนี้ยเป๋นต้น ป๊นจากอบายภูมิไปได้ เมื่อเฮาพิจารณาธรรมของพระพุทธเจ้าเนี่ย ญาติโยมตังหลาย ก็จะหันว่า ถ้าเฮาบ่ฮับในกำนั้น เฮาก็บ่เป๋นตุ๊กข์ ก็ปอๆ กั๋นตี้พุทธเจ้าว่า อุปาทานขันธ์ห้าเนี่ย มันเป๋นตุ๊กข์ ก็คือก๋านตี้เฮายึดมั่นถือมั่น ยึดตังต๋า นะ ยึดตังต๋า ยึดตังหู ยึดตังฮูดัง ยึดตังลิ้น ตังก๋าย ตังใจ๋ อะหยังตี้มาตังต๋า เฮาก็ยึดมั่นถือมั่น อะหยังบ่จับต๋า เฮาก็เกิดความตุ๊กข์ละ อะหยังบ่จับหูก็เกิดความตุ๊กข์ ใผด่ามาว่ามาบ่ถูกกำแล้วก็เอาละขึ้นวึดวึดวึดละเอียะ บ่จับตังหูดัง ได้กลิ่นบ่หอม สุมาเต๊อะ ภาษาจาวบ้านเฮาจั่งว่ากั๋นนะ หมาตั๋วใดตด ด่าหัวกั๋นนะเอียะ เนี่ย บ่จับหูดัง บ่จับลิ้น จิมเข้าไปปอ โอ้โห เก็มเนี่ย เกลือควะใส่เข้าก้านะ ว่าหื้อเมียตั๋วเก่า แหมคาบนึ่งบ่ได้กิ๋นละนะ เนี่ย ก็ความบ่ชอบใจ๋ตางลิ้น ความบ่ชอบใจ๋ตางก๋ายกระทบกระทั่งกั๋นเกิดขึ้น เอาเสื้อผ้าอาภรณ์มาใส่บ่ได้รีดนะ ก็เดือดร้อน บ่ได้แจ้น้ำยาปะผ้านุ่ม ก็เดือดร้อนขึ้น ฮ้อนนักก็ฮ้อนใบ้ฮ้อนง่าวนะ หนาวนักก็ยังมาหนาวแต๊หนาวว่า ฝนตกก็ เออ ตะวันจะปอเน่าอาก้านะ เดือดร้อน ฝนบ่ตกก็ฝนยังบ่ตกแต๊บ่ตกว่า มันไปต๋ายในหมดนะ อะหยังตี้มันจะพอดีกับจิตใจ๋มนุษย์คนเฮาเนี่ย อาตมาว่ามันบ่มี มนุษย์คนเฮายึดตั๋วเก่าเป๋นก๋างได้นะ ยึดตั๋วเก่าเป๋นก๋าง บ่ได้แป๋งใจ๋หาธรรมชาติ ก็เลยเป๋นตุ๊กข์กั๋นนี่แหละ ความตุ๊กข์มันเกิดจากความบ่เปิงบ่ปอใจ๋ ความสุขเกิดจากความเปิงปอใจ๋ของตั๋วเก่า เอาใจ๋ว่ากั๋น มนุษย์ก็เลยเป๋นตุ๊กข์ หันใผขี่รถเข้าไปแล้ว คนนั้นน่ะ แขวะซ้ายหน้อย แขวะขวาหน้อย นะ อย่างตี้เป๋นข่าวนั้นน่ะ ขับรถไปก็แตนตี้จะห่างกั๋นเหียหน้อยก็มาติดกั๋น ละอ่อนอยู่ในรถหั้นก็เดือดร้อนวุ่นวาย ละอ่อนก็บ่ฮู้เรื่อง พอมาหันพฤติกรรมคนใหญ่ เดือดด่ากั๋นขึ้น เนื่องจากว่าบ่เปิงบ่ปอใจ๋กั๋น ละอ่อนก็เกิดก๋านเฮียนฮู้ เกิดความเศร้าใจ๋ ผ้าขาวเมื่อมันโดนสีแต้มแต้งอย่างใด มันก็จะเป๋นเหตุเป๋นปัจจัยหื้อตั๋วเก่านั้นได้เป๋นคนแบบนั้นไป เออ โลกมนุษย์เนี่ยมันเป๋นเรื่องตี้วุ่นวายและน่าเบื่อตี้สุด ฉะนั้นถ้ามนุษย์คนเฮาคลายความยึดมั่นถือมั่นจากความตุ๊กข์ตังหลาย มันก็เป๋นสุข ทีนี้ความป๊นไปจากตุ๊กข์เนี่ย พระสัมมาสัมพุทธเจ้าก็หื้อเฮาต้านตังหลายนั้น ได้เอาหลักธรรมกำสอนของพระองค์ต้านตี้ได้ตรัสรู้แล้วมาพิจารณา ปฏิบัติกั๋นด้วยลักษณะเบื้องต้นได้แก่ศีล มีศีลห้าอันดี เป๋นศีลห้าอันเป๋นไทย ศีลห้าอันพระอริยเจ้าชอบใจ๋ นั่นก็คือบ่ด่างบ่พร้อย บ่เป๋นตี้ติเตียนของผู้ฮู้ นะ ก็เป๋นเหตุเป๋นปัจจัยหื้อศีลอันตั้งมั่น ก็พระพุทธองค์นะ ทรงตรัสสอนหื้อฟังว่า ภิกษุตังหลาย อานิสงส์ของความมีศีลอันบริสุทธิ์ดีงามแล้วเนี่ย บ่ต้องไปตั้งความผาถนาว่า ขอหื้อศีลตี้บริสุทธิ์เนี่ย ทำหื้อข้าพเจ้าบ่เดือดฮ้อนเต๊อะ บ่ต้องผาถนาอย่างอั้นก็ได้ เพราะว่าถ้ามีศีลอันบริสุทธิ์ดีงาม เป๋นไทย บ่เป๋นทาสแห่งกิเลสความอยากตัณหา เป๋นศีลตี้พระอริยเจ้ายกย่องแล้วเนี่ย ก็จะมีอานิสงส์คือความบ่เดือดฮ้อนตึงก๋ายใจ๋ ความบ่มีวิปัตติสารเนี่ย ก็จะเกิดขึ้นได้ ญาติโยมตังหลาย ฉะนั้นศีลเมื่ออบรมดีแล้ว ปฏิบัติดีแล้ว ก็จะเป๋นเหตุเป๋นปัจจัยหื้อเกิดสมาธิ นี่ญาติโยม ตี้เฮาไปนั่งสมาธิกั๋นแล้ว ตี้บอกว่ามันบ่สงบ บ่สงบเนี่ย ก็เพราะว่าศีลเฮามันบ่ดี ญาติโยมต้องไปเช็คศีลตั๋วเก่าตึงห้าข้อนี้นะ อุบาสกอุบาสิกาก็ศีลแปดของเฮา เปิ้นบอกไว้ว่า ถ้าศีลของเฮามันชำรุดเนี่ย เวลาเฮาทำสมาธิ กรรมฐานใดๆ แล้ว มันจะบ่ตั้งมั่นอยู่เมิน อุปมาเปรียบเทียบไปเหมือนฐานก็คือ เฮาบ่ได้ตอกเสาเข็มลงไปนะ ถ้าเสาเข็มก็มีตึงห้าเส้น แต่ถ้าเฮาบ่ได้ตอกเหียแล้ว หรือเส้นใดเส้นนึ่งมันบ่ดีเนี่ย ก๋านก่อสร้างตึกอย่างต่างๆ เนี่ย มันก็ตั้งอยู่ได้บ่เมิน หรือว่าถ้ามีแผ่นดินไหว หรือเหตุก๋ารณ์อื่นใด น้ำท่วมมันมาเซาะ มันก็มีโอกาสตี้จะถล่มล่มลงมาได้ง่าย ข้อนี้ฉันใดเนี่ย ศีลคนเฮาก็เหมือนกั๋น ญาติโยม ก็จะต้องชำระศีลของเฮาตลอดนะ และศีลจะเกิดขึ้นเมื่อใดก็เกิดขึ้นในยามตี้เฮามีโอกาส เฮามีโอกาสฆ่าสัตว์แล้วเฮาบ่ฆ่านะ เปิ้นฮ้องว่าวิรัติ คือก๋านงดเว้น และไอ้วิรัตินั่นน่ะ คือศีลตั๋วของเฮา ระลึกเถิงศีลตั๋วเก่าตลอด แม้บ่มีเหตุก๋ารณ์ใดก็นั่นก็คือศีลเฮา อิ่มอกอิ่มใจ๋ว่าเฮามีศีล ศีลข้อตี้นึ่งบ่ฆ่าสัตว์ ข้อตี้สองบ่ลักทรัพย์บ่แม็ดของเปิ้น มีโอกาสเซ็น มีโอกาสแม็ด มีโอกาสเปีย เฮาบ่เยียะ เฮาบ่ทำ เฮาเว้นเหีย นั่นก็คือศีลของเฮา เมื่ออยู่คนเดียวก็พิจารณาเถิงศีล โอ้ อิ่มอกอิ่มใจ๋ เฮาบ่ได้ละเมิดศีลเนาะ เฮามีโอกาส เมื่อมีโอกาสตี้จะล่วงละเมิดกู้ฮักคนครองของผู้อื่น ลูกหลานตานเต้าของใผตี้อยู่ในอานัตความคุ้มครอง เฮาบ่ได้ล่วง บ่ได้ละเมิด บ่ได้นอกใจ๋กู้ฮักของเฮา บ่ได้ไปทำหื้อผู้อื่นเกิดความเดือดฮ้อนใจ๋ บ่ได้ไปเต็กเหงน้ำใจ๋ผู้อื่น เฮาเป๋นผู้มีศีลเว้นเหีย แล้วก็ระลึกเถิงศีลก็อิ่มอกอิ่มใจ๋ เฮามีโอกาสได้จุล่ายหลอกลวงคนอื่นเขา นะ จะจุจะว่าเฮาก็บ่จุ เพราะว่าเฮากึ๊ดเถิงศีลของเฮา เมื่อเฮากึ๊ดเถิงศีลเมื่อใดว่า โอ้ เฮาบ่ได้จุล่ายหลอกลวง เฮามีสัจจะวาจา ใผก็เจื้อก็มั่นในกำอู้กำจาของเฮา เป๋นคนบ่เลาะและหลอกลวง นะ เฮาก็มีความอิ่มใจ๋ เฮามีโอกาสในก๋านดื่มก๋านกิ๋นสุราเมรัย แม้ว่าจะมีบุคคลผู้ตี้คะยั้นคะยอเฮา จักจวนเฮา บอกหื้อเฮา เฮาก็บ่เยียะ เฮาก็บ่ดื่มลงไป เพราะฮู้ว่ามันเป๋นตี้ตั้งของความเสื่อม ตึงสติปัญญา ตึงร่างก๋ายอันทรุดโทรม นะ เฮานึกเมื่อใดเฮาก็หันว่าศีลเฮาบริสุทธิ์ รวมความว่าตึงห้าข้อเนี่ย เมื่อระลึกเถิงศีลตั๋วเก่าบริสุทธิ์แล้ว เวลาเฮาทำกรรมฐานสมาธิภาวนา บ่เมินบ่นานมันก็ตั้งมั่นขึ้น แล้วก็ตั้งมั่นอยู่ได้เมินตวย บ่ได้หลุดออกมาง่ายๆ ฉะนั้นนี่คืออานิสงส์ของศีล บ่ทำหื้อเฮาเดือดร้อน และสมาธิก็ตั้งมั่น เมื่อสมาธิอันตั้งมั่นดีงามแล้วก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดปัญญา นะ สมาธิเจริญดีแล้วถูกต้อง ก๋านเดินจงกรม ก๋านกำหนดสมาธิ พิจารณาต่างๆ นะ ก็เกิดหื้อสมาธินะตั้งมั่นขึ้น บ่หลุดง่าย แล้วก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดปัญญา ปัญญาอันหันแจ้งฮู้แจ้งในสภาวะต่างๆ ความตุ๊กข์เข้ามาก็เข้าใจ๋ความตุ๊กข์แก้ได้ ความสุขเข้ามาก็บ่หลงระเริงร่ำ หื้อมันเกินไป นะ หันสภาวะกู้อย่างว่ามันเกิดขึ้นตั้งอยู่ดับไป เออ สุขก็สุขกำเดียว นะ กะเดี่ยวก็ก๋ายเป๋นธรรมดา และตุ๊กข์ก็ตุ๊กข์กำเดียว กะเดี่ยวมันก็ผ่านไปอะ นะ เขาว่าหื้อเฮากำเดียว เดี๋ยวก็ผ่านไป เขาชมกำเฮากำเดียว เดี๋ยวก็ผ่านไป นะ ความดีใจ๋ ดีใจ๋กำเดียวก็ผ่านไป ความเสียใจ๋ เสียใจ๋กำเดียวก็ผ่านไปละ แต่ถ้าเฮามัวแต่ว่าไปยึดไว้หั้น มันก็ยืดยาวยาวนาน ความเสียใจ๋มันก็เมินเนาะ ถ้าอยู่ในความสุข อยู่กับสุข ป่อยตั๋วเก่าอยู่กับสุข เพ้อฝันอยู่หั้น มันก็เมิน นะ เพราะฉะนั้นถ้าเฮาพิจารณาอย่างอี้ ปัญญามันก็เกิดอย่างแจ่มแจ้ง เมื่อเฮาเข้าใจ๋สภาวะความสุขความตุ๊กข์ เฮาเข้าใจ๋สภาวะความสมหวังผิดหวัง เฮาก็จะอยู่เหนือสิ่งเหล่านี้ มองหันสิ่งเหล่านี้เหมือนภาพตี้เปิ้นฮ้องว่าภาพบังต๋า หรือว่ามายาตี้เกิดขึ้นต้าน เฮาอยู่เหนือความตุ๊กข์ตึงปวงแล้ว จิตเฮาก็จะหลุดป๊นไป อันนี้ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาต้านตังหลายได้พิจารณา สาธุชนญาติโยมทุกท่าน ถ้าอู้เถิงเรื่องของความตุ๊กข์ อันนี้ก็โดยย่อหื้อฟัง เฮาได้ปะกั๋นกู้คนอะ เกิดมา เหล่าสัตว์ตังหลาย บ่ว่าจะเป๋นคนเป๋นสัตว์ บ่ต้องเอาสัตว์สิ่งหิ่งห้อยใดๆ เอามนุษย์คนเฮานี่แหละ เกิดมาแล้วเนี่ย ถึงแม้พุทธเจ้าจะทรงตรัสว่า กิจโฉ มนุสสปฏิลาโภ ก๋านเกิดเป๋นมนุษย์เป๋นของยาก แต่พระพุทธองค์ก็ยังตรัสสอนว่า แม้ก๋านเกิดก็เป๋นความตุ๊กข์ เป๋นหลักแห่งความตุ๊กข์ และเฮาต้านตังหลายบ่หาตางตี้จะป๊นตุ๊กข์กั๋นกา นะ ควรตี้จะหาตางหื้อไปสู่ความป๊นตุ๊กข์ และหนตางแห่งความป๊นตุ๊กข์นั้น พระพุทธเจ้าทรงได้จี๊ตรัสสอนเรื่องศีล สมาธิ ปัญญา อันมีในอริยมรรคมีองค์แปดประก๋าน ดังตี้เกยกล่าวมาแล้วนั้น หรือว่าจะไปศึกษาเฮียนฮู้ไปฟังเถิงก๋านปฏิบัติเหล่านั้นก็ต๋ามสื่อต่างๆ ต๋ามธรรมะตี้พระพุทธเจ้าได้ทรงได้ตรัสได้สอน ตี้ครูบาอาจ๋ารย์ได้บรรยายไว้ ก็จะเป๋นเหตุหื้อเฮาได้ป๊นตุ๊กข์อย่างถาวร บ่ใจ้แค่ก๋านบรรเทาทุกข์อย่างเดียวเนาะ เอาละ ญาติโยมตังหลาย วันนี้ก็ได้นำเอาธรรมะมาหื้อศรัทธาญาติโยมได้สดับรับฟัง หวังว่าศรัทธาญาติโยมก็จะคลายจากความยึดมั่นถือมั่น ความตุ๊กข์ตังหลายตี้เกิดขึ้น ตึงหมดตึงมวล ตลอดจ๋นเถิงหื้อเฮาได้ปฏิบัติชำระศีล หื้อเป๋นศีลอันดี เป๋นศีลอันควรค่าแก่ก๋านยกย่องของพระอริยเจ้า แล้วก็พัฒนาเข้าสู่สมาธิ สมาธิอันตั้งมั่นก็พัฒนาสู่ปัญญา ก็จะทำเฮาป๊นจากความตุ๊กข์ความโศกตังหลายตังมวลได้ อันวันนี้โดยย่อ เพราะว่าเนื่องจากเวลาก็มีจ๋ำกัดเนาะ 064 092 0919 เจริญปอนศรัทธาญาติโยมโทรเข้ามากั๋นได้เนาะ ช่วงเวลาดังกล่าวนี้ อากาศก็ค่อนข้างตี้จะฮ้อนนะ บางวันก็ฝนตกเข้าสู่ช่วงฤดูฝน หลายๆ คนเนี่ยบ่ใค่ไปไหนอะเนาะ ฝนตกเนี่ยก็อยู่กับบ้าน แต่อยู่กับบ้านแล้ว เออ ต๊องฮ้องเนี่ย เอาจะใดเนาะ เปิดผ่อตู้เย็นก็เหลือแค่แหนมอันเดียว และยายเหียไปผ่อในถุงไต้ ในไต้ ในถุง ถุงยางแซ่วๆ เนี่ย ผ่อก็เหลือมาม่าสองห่อ อ่ะ ต้มมาม่า แล้วก็เอาแหนมใส่เหีย อ่ะ จบข่าว เอ้ยนะ กิ๋นกั๋นไป แล้วคาบแล้วมื้อ บางคนก็บ่แล้วใจ๋ ก็ใค่ไปตี้อื่นเนาะ ใค่ไปตี้อื่น ไปกิ๋นข้าวนอกบ้านนะ อันนี้ก็เป๋นช่วงเวลาตี้เฮาต้องดูแลสุขภาพตวยนะ ก๋านเป๋นไข้เป๋นเมื่อยบ่สบายก็เป๋นตุ๊กข์แหมอะเนาะ อ่ะ 064 092 0919 064 092 0919 นะ โทรเข้ามากั๋นได้เนาะ สำหรับศรัทธาญาติโยมตี้ได้ติดต๋ามรับฟังรายก๋านเนี่ย ก็จะจัดขึ้นทุกๆ วันพุธ เวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า เป๋นระยะเวลา 1 ชั่วโมงตวยกั๋น แล้วก็มีเฉพาะวันพุธนะ ของอาตมาภาพ ก็โทรเข้ามากั๋นได้ในช่วงต๊ายรายก๋านช่วงเวลานี้เน่อ เออ ดักปิ้งวิงวอยเหมือนกั๋นเฮ้ยวันนี้นะ บ่ฮู้ว่าตางเจียงใหม่เปิ้นได้ฟังกั๋นพ่องก่อ หรือว่าสัญญาณเป๋นอย่างใดพ่องเนาะ อันนี้ก็อนุโมทนากับศรัทธาญาติโยมทุกๆ ท่านนะ ตี้ได้ติดต๋ามรับฟังธรรมของพระสัมมาสัมพุทธเจ้า โดยตี้อาตมาก็ยกเข้ามาอธิบายเพิ่มเติมหื้อศรัทธาญาติโยมได้ฟังกั๋น ในช่วงนี้ก็จะเป๋นช่วงตี้ศรัทธาก็จะต้องได้ปะกับกิจกรรมก๋านงานบุญต่างๆ นะ บ่ว่าจะเป๋นงานสระสรงองค์พระธาตุนะ งานสรงน้ำธาตุอันเป๋นไปต๋ามประเพณี ก็ไปไหว้ไปสาไปสระไปสรง แต่ก็ต้องระมัดระวังในเรื่องของสุขอนามัยนะ สุขภาพไว้ตวยนะ อันนี้ก็ปฏิบัติต๋ามกฎระเบียบตี้เปิ้นได้หื้อเฮาได้ปฏิบัติร่วมกั๋นตวยเนาะ ก็จะทำหื้อเฮาปลอดภัย 4724 เจริญปอนโยม แม่เสาวลักษณ์เจ้า โทรจากชัยปราการเจ้า ชัยปราการ ฟังรายก๋านเจ้า ตั้งแต่เจ๊าเนาะ ฟังอยู่เจ้า เจ้า ตังปู๊นฝน ตั้งแต่วันพระแล้วเจ้า ตังปู๊นฝนตกก่อโยม อ๋อ หยุดแล้วเจ้า หยุดแล้วเนาะ แต่ว่านี่แดด แต่ว่าแดด วันก่อนนะฝนตกกั๋นเนาะ ก่อนหน้า เจ้า เจ้า โอ้ หลายวันหลายคืนอยู่ สมัยบ่าเดี่ยวมันตก เจ้า มันตกเพียงแค่ 2 วัน 3 วันก็ยังแก่นแก๊กแล้วนะ เจ้า แต่สมัยแต่ก่อนเนี่ยอาตมาว่ามันเป๋น 3-4 วัน มีเตื้อนึ่งตกเป๋น 7 วันปู๊นน่ะโยม คือมันตกเนี่ย มันตกหนักแล้วก็ก้อยๆ อ่อยมาก็มี หยังก็มี แล้วก็เดี๋ยวเขาก็ยั้นหาขึ้นมาอี้นะ สมัยแต่ก่อนนี่เป๋นอั้นเนาะโยมเนาะ มีเหมือนกั๋น เจ้า บ่าเดี่ยวบ่มีไปละ ตกมาแล้วฝนตกแล้วก็ฮ้อนเนาะ ฮัลโหล เจ้า ฟังอยู่เนาะ เจ้า ฟังอยู่เจ้า อ่ะ อนุโมทนาตวย มีหยัง ติดต๋ามอยู่เจ้า ติดต๋ามอยู่ ติดต๋ามตลอดนะเจ้า อนุโมทนา พุธตี้แล้วหายไปไหน พุธตี้แล้วก็บ่ได้จัดสักกำกะ จัดกะ พุธตี้แล้วนี่จัดอยู่ เจ้า เข้าหาไหนก็บ่ปะ อ๋อ บ่เป๋นหยัง อาจจะคลื่นหายไปเนาะ เจ้า สาธุ อนุโมทนาบุญตวยนะโยมเนาะ เจ้า ไหว้สาเจ้า เจริญปอน ก็ขอบคุณอนุโมทนาตี้สายตี้โทรเข้ามากั๋นเนาะ เข้ามาเป๋นก๋ำลังใจ๋ โทรเข้ามาตั๊กตายถามอู้จ๋ากั๋นนะฮะ ก็ปะอะหยังตี้มันเป๋นความตุ๊กข์ ความตุ๊กข์ตังหลายก็เปิ้นหื้อเอามาพิจารณา บ่ใจ้หื้อเอามาใส่ใจ๋ แต่ว่าหื้อเฮาเอาน้อมเข้ามาพิจารณา ตุ๊กข์เป๋นสิ่งตี้ควรกำหนดฮู้ พุทธเจ้าเปิ้นบอกเนาะ ก ำหนดฮู้ก็คือเอามาพิจารณาผ่อ เออ ว่าเนี่ยคือสภาวะมันเป๋นตุ๊กข์นะ ตุ๊กข์เกิดกับจิตกับก๋ายนะ มันก็เป๋นเครื่องตี้ว่ามาแล้วก็ผ่านไป บ่ใจ้ของเฮา บ่ใจ้ตั๋วใจ้ต๋นของเฮา แม้แต่จิตใจ๋ตี้ฮับฮู้นะ ในตุ๊กข์ในอารมณ์ต่างๆ ก็บ่ใจ้เฮา บ่ใจ้ตั๋วใจ้ต๋นของเฮาแหม บ่ได้ยึดมั่นถือมั่นสิ่งใดเลย ตึงก๋ายตึงใจ๋นี่ก็ล้วนแล้วแต่บ่ใจ้ของเฮาทั้งนั้น มันมีเหตุมีปัจจัยตี้เกิดขึ้นมันก็เกิด บ่มีเหตุมันก็ดับไปเหีย เหมือนกับเฮาสุมไฟนั่นน่ะญาติโยม เพราะอะหยังมันถึงมีไฟนะ ก็เพราะว่าเฮามีหลัวเนาะ เฮามีไฟแช็กหรือไม้ขีด เฮามีก๋านปัดมันขึ้น หรือว่าจิมันขึ้นนะ เฮามีเตียนต่อเข้าไปนะ เฮามีน้ำมันเอาไปหดเหียหน้อยเนาะ แล้วก็มีอากาศ เปิ้นฮ้องว่าออกซิเจนนะ ก็เป๋นเหตุทำหื้อไฟติดนะ พอไฟติดเกิดขึ้น เฮาก็ดังไฟสุมไฟขึ้น แต่ถ้าว่าหั้นมันบ่มีอากาศออกซิเจนขึ้นเนี่ย อย่างใดมันก็ถึงไฟบ่ติดแน่นอนนะ บ่มีหลัว บ่มีฟืน บ่มีเจื๊อเพลิง มันก็บ่ติดนะ ฉะนั้นแล้วเนี่ย ถ้าความยึดมั่นถือมั่นอยู่กับสิ่งใด สิ่งนั้นก็จะเกิดขึ้น ญาติโยม ความเป๋นตั๋วกูของกู อย่างเปิ้นว่า ตั๋วต๋นเป๋นบุคคลก็เกิดขึ้น ความยึดมั่นถือมั่นสิ่งใดก็สิ่งนั้นเกิดขึ้น งอกงามเจริญ ญาติโยมทุกท่านโทรเข้ามาเน่อ ดักปิ้งวิงวอยวันนี้ 064-092-0919 เนาะ โทรกั๋นเข้ามา ก็เป๋นช่วงระยะเวลาตี้ได้อู้ได้จ๋ากับศรัทธาญาติโยมทุกๆ ท่านนะ ได้พิจารณาถึงธรรมะของพระสัมมาสัมพุทธเจ้า ก็ช่วงวันเวลาผ่านไปผ่านไปนะ ก็บ่ควรตี้จะปล่อยหื้อวันเวลานั้นหมดไปโดยเปล่า เพราะว่าช่วงเวลาตี้มันหมดเสี้ยงผ่านไปนั้นก็คืออายุตี้เฮาได้มาเนาะ ใค่เยียะหยัง ใค่ทำหยังตี้มันบ่เบียดเบียนผู้อื่น บ่ทำหื้อคนอื่นเดือดฮ้อน บ่ทำหื้อตั๋วเก่าเดือดฮ้อน ก็เยียะไปเต๊อะ ศรัทธาญาติโยมตังหลาย ความบ่เบียดเบียน บ่ทำหื้อคนอื่นเดือดฮ้อน บ่ทำหื้อตั๋วเก่าเดือดฮ้อน อันนั้นเปิ้นฮ้องว่าเป๋นศีล บ่เบียดเบียนตั๋วเก่า บ่เบียดเบียนคนอื่นน่ะ ศีลเป๋นลักษณะนี้นะ ก็เยียะได้ ทำถูกต้องต๋ามทำนองคลองธรรม ก็เรียกว่าเป๋นธรรม เปิ้นฮ้องว่าศีลธรรมเนาะ อันนี้ก็หื้อศรัทธาญาติโยมได้นำไปใจ๊ในชีวิตประจ๋ำวันของเฮา และช่วงเวลาดังกล่าวนี้ก็เป๋นช่วงเวลาตี้ศรัทธาญาติโยมก็จะได้ไปกิ๋นไปตานนะ แต่ละตี้ละตี้ดังกล่าวตะกี้นะ ก็ไปสรงน้ำธาตุ สรงน้ำธาตุ แต่ละประเพณีแต่ละตี้ละตี้อาจจะบ่ม่วนเหมือนในอดีตตี้ผ่านมา ปี๋นี้ปี๋นึ่งก็คนก็บ่หนัวเหมือนแต่ก่อนละ แต่มีอยู่พ่อง เฮาก็ออกไปก็ไปฮักษาประเพณีจารีตฮีตฮอยอันดีงาม ไปไหว้ไปสาเอาเป๋นสิริมงคล ระลึกรำพึงเถิงคุณของพระพุทธ พระธรรม พระสงฆ์ นะ ประเพณีตี้จัดกั๋น บางวัดเปิ้นก็จัด บางวัดก็บ่จัด ก็บ่เป๋นหยัง นะ เปิ้นก็ถือว่าเอาต๋ามสถานการณ์บ้านเมือง นะ ผ่อนผันกั๋นไป นะ แต่ก่อนเฮาเกยเยียะเกยทำ เฮาก็กั๋วว่าวัฒนธรรมประเพณีจารีตฮีตฮอยมันจะหาย นะ แต่ครูบาอาจ๋ารย์ก็ดี ตางหน่วยราชการอื่นใดเนี่ย ก็เปิ้นก็พิจารณาอนุวัตไปต๋ามยุคสมัย ไปต๋ามเหตุก๋ารณ์บ้านเมืองเหมือนกั๋น ก๋านว่าเฮาจะดื้อรั้นบ่ฟังเนาะ ก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดความวุ่นวายได้ สาธกยกตั๋วอย่างง่ายๆ เวลาจัดก๋านจัดงานเตื้อนึ่ง ถ้าบ่ได้เป๋นไปต๋ามกรอบระเบียบตี้เปิ้นจัด จะหื้อมันเหมือนเก่าไปหื้อหมด มันก็แน่นอน โรคภัยไข้เจ็บก็ต้องระบาด ก็ต้องวุ่นวายเดือดร้อนกับคนอื่นตึงหมดตึงมวล อย่างโรคระบาดก็ระบาดกว้าง ระบาดไก๋ไป ระงับยับยั้งบ่ได้ อันก็แสดงว่าเฮาไปเบียดเบียนตั๋วเก่า และเบียดเบียนผู้อื่นตวย นะ ฉะนั้นเมื่อจะจัด เปิ้นก็มีมาตรก๋าน เฮาก็จัดต๋ามตี้เปิ้นบอกเหีย ก็จัดได้ ก็ถือว่าอนุรักษ์ฮักษาของเดิมเก่าเกื้อ แล้วก็เป๋นไปต๋ามเหตุก๋ารณ์บ้านเมืองได้ตวย บางตี้ก็บ่สะดวกนะ ด้วยเหตุปัจจัยหลายอย่างนะ บางเตื้อก็เกี่ยวกับเรื่องของทุนทรัพย์เงินทอง โดยเฉพาะเรื่องของก๋านใจ๊ก๋านจ่ายบ่าเดี่ยวเนี่ย ถ้าบ่มีความจ๋ำเป๋น หรือว่าเฮาจะเยียะหยังสักอย่างเนี่ย บ่ควรตี้จะเอาความต้องก๋านตางใจ๋เนี่ยเป๋นหลัก ต้องเอาความจ๋ำเป๋นแต๊ๆ เปื้อนญาติโยม เงินทองหาเขียม นะ น้ำมันแปง สิ่งต่างๆ แปง ทุกสิ่งทุกอย่าง เฮาจะใจ๊จะจ่ายหยังก็ต้องใจ๊จ่ายด้วยสติ กึ๊ดเหียก่อนตี้จะจ่าย ว่าใจ๊จ่ายไปแล้วมันกุ้มกับก้าเหนื่อยของเฮาก่อ บางคนก็ต้องตกงาน บางคนก็บ่มีเงินใจ๊ บ่มีเงินจ่าย ลำบากตี้สุดก็ต๋อนเนี้ย ญาติโยม นะ ฉะนั้นก็ขอหื้ออดทนเข้มแข็งกั๋น วางแผนก๋านใจ๊จ่ายเงินของเฮาหื้อมันดี ฮ่อมไหนฮูใดตี้จะเป๋นเหตุเป๋นปัจจัยหื้อได้เงินได้ทอง เฮาก็ปฏิบัติในฮ่อมนั้นฮูนั้น และฮ่อมนั้นฮูนั้นก็จะต้องบ่เป๋นก๋านเบียดเบียนผู้อื่น บ่เป๋นก๋านเบียดเบียนตั๋วเก่า เป๋นไปโดยศีลธรรมตี้ดีงาม อันนั้นก็ปฏิบัติเต๊อะเนาะ แม้ว่าเฮาจะลำบากแค่ไหนก็ต๋าม ขอหื้อประคับประคองชีวิตของเฮาไปหื้อมันผ่านพ้นในช่วงวิกฤตไปก่อน แล้วก็วิกฤตครั้งนี้ก็บ่ฮู้ว่าจะยาวเมินแหมสักเต้าใด นะ บ่มีใผตี้จะบอกเฮาได้ แต่เฮาก็ต้องอดทน เฮาก็ต้องอดทน ก้อยอยู่ก้อยกิ๋นก้อยทำกั๋นไปเน่อ ศรัทธาญาติโยมได้หื้อก๋ำลังอกก๋ำลังใจ๋ต่อกั๋น อันนี้ก็จะเยียะหื้อเฮานั้นได้ประคับประคองตั๋วเก่า ตึงครอบตึงครัว บางคนนั้นก็ลูกก็เปิดโฮงเฮียนมาแล้ว บ่ฮู้ว่าจะเอาเงินเอาทองตี้ไหนไปใจ๊ไปจ่าย จักหน้าก็บ่เถิงหลัง ก็พยายามเหลือเกิน เก็บหอมรอมริบไว้ บางคนก็เป๋นหนี้เป๋นสินเปิ้น เจ้าตุ๊กเจ้าหนี้ก็มา นะ มาทวงหนี้ละ ตั๋วเก่าก็บ่ฮู้จะเอาตี้ไหนหื้อ ก็พยายามอธิบายหื้อ นะ บางเตื้อก็เป๋นปากเป๋นเสียงเดือดฮ้อนวุ่นวายกั๋นไปก็มี ก็เป๋นตี้น่าอินดูน่าหันใจ๋ แต่ก็หื้อก๋ำลังใจ๋เน่อ ศรัทธาญาติโยมตังหลาย บางคนบางท่านก็เดือดฮ้อนน้อยๆ เนาะ เป๋นข้าราชก๋านก็ยังแควนมีงานประจ๋ำ เป๋นข้าราชก๋านบำนาญก็ยังปอมีเงินบำเหน็จบำนาญนะ คอยดูแลผ่อก่อยในยามชรา แต่ถ้าบ่จ้างในก๋านวางแผนใจ๊เงินก็เสี่ยงแหมเมาะ เพราะนั้นก็ต้องวางแผนก๋านใจ๊เงินของเฮาหื้อมันปอดี แต่ก็มีเป๋นบางอาชีพนะ ตี้ในยุควิกฤตอย่างอี้ก็ยังสามารถตี้จะทำอาชีพตั๋วเก่าเนี่ยเจริญรุ่งเรืองสวนกระแสเศรษฐกิจก็มีนะ เป๋นบางอาชีพก็ทำหื้อได้เงินเป๋นกอบเป๋นกำร่ำรวยขึ้นมานะ อันนี้ก็มีเป๋นบางกลุ่มบางคณะบางคนเหมือนกั๋น แต่บางคนยุคสมัยนี้บ่ได้ออกบ้านออกจองไปเยียะก๋านเยียะงานตี้ไหน อย่างเฮาจะหันลูกหันหลานของเฮาเนี่ย บ่ได้ไปเยียะก๋านเยียะงานตังใด นั่งอยู่กับบ้านเต็กกับคอมนะ คนเฒ่าบ่ฮู้เรื่องก็หาว่าละอ่อนนี่มันบ่ไปเยียะก๋านเยียะงานเนี่ย หนัวกะเล่นเนี่ย อย่างว่าเต็กกับคอม ตี้จริงเขาทำงานเปิ้นฮ้องว่า work from home นะ ความหมายก็คือเยียะก๋านอยู่กับบ้านนั่นน่ะ แต่เขาส่งงานกั๋นตางอินเทอร์เน็ต เฮาก็บ่ฮู้ว่ามีไปรษณีย์ลอ เขาไปส่งกั๋นอย่างใดเนี่ยนะ มันเต็กกับคอมนั่นน่ะ เต็กอยู่หั้นน่ะ บ่ฮู้ว่ามันแป๋งอะหยังนะ มันเยียะหยัง ก็ละอ่อนยุคสมัยบ่าเดี่ยวเขาทำงานกั๋นอย่างเนี้ย ญาติโยม เขาก็จะเอารายจื้อเนี่ยเข้าไปไว้นะ ในอินเทอร์เน็ต ในองค์กรต่างๆ แล้วเปิ้นก็จะมาผ่อว่าเขาฮ่ำเขาเฮียนเป๋นใด ประสบการณ์เขาเป๋นใด เก่งก่อบ่เก่งก่อ แล้วเขาก็ดึงเข้ากลุ่ม บางทีก็จะเป๋นบริษัทน้อยๆ นะ ดึงเข้ากลุ่มกั๋นสี่ซาห้าคน ทำก๋านก๊าก๋านขาย พัฒนาองค์กรนั้นจากน้อยหื้อมันใหญ่ขึ้น เขาก็ได้เงินเป๋นเครื่องตอบแทนโดยก๋านโอนเข้าบัญชีธนาคาร มันบ่ได้เป๋นตั๋วเลขอย่างอั้นไปเหียละ ญาติโยมตังหลาย มันเป๋นอะหยังตี้เฮาเนี่ยบ่ตันเขาละ ในยุคสมัยปัจจุบันนี่นะ งงกั๋น เขาเอาเงินเอาทองไหนมาใจ๊สมัยบ่าเดี่ยว ละอ่อนบ่าเดี่ยวนะ เฮาบ่ฮู้นะ แต่ว่าถ้าเฮาได้ศึกษาฮู้เลิกๆ ไปแล้วว่า อ๋อ เขาทำงานทำก๋านอยู่ตี้บ้าน ส่งงานส่งก๋านกั๋นไป เวลาเขาจะกิ๋นจะด้อยมา เขาก็โทรศัพท์นะ หื้อรถมาส่งนะ เอาอาหารมาส่งเหีย อันนี้ก็เป๋นช่วงเวลาชีวิตของคนในยุคสมัยปัจจุบันนี้ ตี้มันบ่เหมือนหมู่เฮา ตี้จะต้องแบกข้าวบก แบกจอบ แบกเสียม ออกจากบ้านจากจองไปเซาะหน่อ เซาะหว้าหากิ๋น ปากั๋นไปซ่อน ปากั๋นไปปูกข้าวโพด ฟักแฟงแต่งเต้า มันหมดยุคหมดสมัยนั้นไป นะ มันคนเป๋นยุคไร้พรมแดน เป๋นยุคตี้เฮาเองเฮายังบ่ตันเขานะ เฮาก็จะต้องมาศึกษาเฮียนฮู้ใหม่นะ ปรับใจ๊หื้อเกิดขึ้นกับชีวิตของเฮาตี้ได้มาปะในยุคเก่ากับปะในยุคใหม่เนาะ เฮาก็ต้องเข้าใจ๋กั๋นต๋ามนี้ ก็หื้อกำลังใจ๋ทุกๆ คนเน่อ ศรัทธาญาติโยม บ่ว่าจะเป๋นยุคในสมัยใดนะ จะเป๋นแบบไหนก็ต๋าม ธรรมะของพระพุทธเจ้าใจ๊ได้ทุกยุคทุกสมัยเน่อ บ่มียุคไหนสมัยใดจะเจริญที่สุดก็ดี จะสบายที่สุดก็ดี หรือว่าจะเสื่อมโทรมลงที่สุดก็ดี หรือว่าจะตุ๊กข์ยากเปียงใดก็ดี ธรรมของพระพุทธเจ้านั้นบ่มีคำว่าล้าสมัย ใจ๊ได้ทุกโอกาสทุกเวลา บ่ว่ายุคใดสมัยใด คนเฮาก็จะต้องเกิด ต้องแก่ ต้องเจ็บ ต้องต๋ายเหมือนเดิม ต้องมีความสุข มีความตุ๊กข์เหมือนเดิมนะ อันเนี้ยคือสัจธรรมความจริง ฉะนั้นในวันนี้ก็มาสู่ช่วงต๊ายรายก๋านแล้ว ก็ขออนุโมทนากับทุกๆ ท่านทุกคนไว้ตวย ขอกุศลวายสีตี้ศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋กั๋นทำ ขอเป๋นเหตุเป๋นปัจจัยหื้อทุกๆ ท่าน ได้มีความสุข ความเจริญ มีสุขภาพ พลานามัยอันสมบูรณ์และแข็งแรง คิดหวังสิ่งใดก็ขอสมปรารถนา หื้อทุกๆ ท่านนั้นได้ประคับประคองชีวิตผ่านพ้นวิกฤตไปได้ด้วยดี เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานทุกท่านทุกคน อาตมาภาพขอนำเอาหลักธรรมกำสอนปิ๊กปอกไป แล้วปะกั๋นใหม่ในวันปุ๊ดหน้า ขอเจริญปอน สาธุ องค์ใดประเส